วัสดีค่ะ อยู่กับช่องพลลำเพิ่นแม่สุภาพค่ะ ทางพุ้นมีอีหยังกันเนาะ คือเป็นเสียงดัง เสียงดังว่าช่องนักข่าวมาแล้วว่าซั่น ไปเบิ่งนำเขาเนี่ยพี่น้องเขา นักข่าวมาแล้ว นักข่าวมาแล้วว่าซั่น แม่นหยังเนาะบาดนี้ เอา เอา ผมก็จะเป็นเราคนเราไม่เชื่อ คือบาด อย่าปาก อย่าปาก เดี๋ยวเขาสิสัมภาษณ์มึง อย่าปาก อยู่ซื่อ เอาลง เขาสิสัมภาษณ์ได้บ่ บอกว่าอย่าปาก อาจารย์มาเข้าไป เดี๋ยวๆ ฝากไว้ก่อน ฝากไว้ก่อน แม่ เป็นปากของ โอ้ย ฝากไว้เลยเด้อ มา มา เอา เอาตัวสัมภาษณ์ไป เอากล้องลง ขอตัว ขอตัว เดี๋ยว เอากล้องลง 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 เอา มื้อนี้มาขอแสดงความ เสียใจ เสียใจด้วยที่หนุ่มไม่ได้ครับ มื้อนี้ก็มาขอแสดงความยินดีกับเบียร์แล้วก็อาจารย์บาสนะครับ ที่มีบ้านเมม โอ้ โอ้ย มีบ้านเป็นของตัวเองแล้วนะครับผม บ้านตอนนี้สิกำลังสิได้ดีเลยเด้อ บ้านเมมพะนะ วันนี้ต้องขอบคุณผู้ใหญ่ใจดีเนาะ แม่ค่ะ แม่ฮักน้องออร์แกนนะคะ ขอบคุณแม่ มื้อนั้นมันว่าอยู่ ตื่นเต้นอีหลี ตื่น ข้อยบ่เอาดอกโลก ข้อยอยากได้เฮือน ข้อยบ่มีเฮือนอยู่ แม่ ปากมันเฮ็ดอีหลี ก็นี่ดีใจ เอาคือไห้ ดีใจบ่ เดี๋ยวบ่ทันแล้ว มันหายไปก่อนหน้านี้แล้ว ดีใจไหม ถามจริงดีใจไหม คิดว่าจะมาวัน ถามว่าดีใจไหม ตั้งแต่หูเนาะ ดีใจแฮงเด้อ พอนอนบ่หลับมื้อนั้น วันที่ไปงานใส่ปะ งานใส่ก่อนนะ เดี๋ยวหูแม่เขานอนบ่หลับ ทั้งที่ว่าจะจริงหรือไม่จริง แต่ก็ดีใจไว้ก่อน แม่น ที่แรกอะแม่เพิ่นบ่ได้ว่าเพิ่นสิซื้อให้เด้ เพิ่นบอกว่ามีที่เท่านั้นบ่แม่ แบบน้อยๆจังซี้นะ บ่ใหญ่แฮงแม่ แม่อยากเบิ่งที่ไว้จังซี้นะ หนูก็เลยบอกว่า โอ้ยแม่ หนูบ่ทันว่างว่าจะได้กลับบ้าน ก็เลยเดี๋ยวหนูถ้าว่างหนูสิหาเบิ่งให้เด้อ คิดว่าเพิ่นเว้าเล่นบ่ แม่น คิดว่าเพิ่นแบบ เว้าเล่น เว้าเล่นหรือเปล่า อยากได้เท่านี้หรือเปล่าสินะ แต่บัดนี้ก็ถามว่าคิดว่าเพิ่นเว้าเล่นบ่ ก็มีแน่ล่ะ แต่ว่าส่วนใหญ่เราสิเป็นคนแบบเว้าแล้วคือเฮ็ด ก็ไปปรึกษาเขาอยู่ว่า เฮาก็เลยว่า โอ้ย คันบ่ทันเห็นเงินน่ะอย่าเชื่อ ฉันว่าจังซี่ แต่พอเราเว้าถืกเด้ บ่ทันเห็นเงิน อย่าทันดีใจ อย่าทันโพสต์อีหยัง เพราะว่าอะไรรู้ไหม เราเคยมีเหตุการณ์คนที่เขาพูดว่าเขาจะให้แล้ว แม่น เขาไปเอาทุนมาแล้ว แต่ว่าเขาไม่ได้ให้เรา ส่งแต่รายชื่อ เดี๋ยวเขาไปเอาเงินกับคนคนนั้นมาแหม หลายๆคนมา แต่ว่าเขาบ่ได้ให้เงินเฮาเลย แม่น เป็นจำนวนประมาณแสนกว่าบาทเลย เฮาก็บอกว่าอย่าทันดีใจ ว่าให้เพิ่นให้ ให้เพิ่นได้เงินมาก่อน เราก็บ่ได้แม่นบ่ บ่ได้เลย บ่ได้ บ่ได้เลยตอนนั้น บัดนี้หลังจากที่เราโอนให้ติ๊ง เราโอนให้เลยบ่ แม่น ติ๊ง ดีใจบ่ 10 โมงครึ่ง ตามวันเวลาที่กำหนด แม่น ขนคิงลุก 10 โมงครึ่งติ๊ง ห้องกากเลย 100,000 บาท แม่น ห้องกากเลย เฮ้ย เฮ้ย เพิ่นโอนมาอีหลี อันบ้านนี่สินะ เฮ้ย เหลือที่เหลือยังบ่พอกัน โทรมาหาเฮา พ่อยืมแหน่ ยืมหยัง กูเฮ็ดบุญไปแล้ว แต่ว่าเหมือนโชคเข้าข้างเด้ รถตู้กูก็สิมาอีกแล้ว เฮาว่า เหมือนโชคเข้าข้าง ไปเอาใส่บัดนี้ ได้ใส่ตื่มแค่ 5,000 เอาไปเลย ต่อเพิ่นได้ ต่อเขาเจ้าได้แล้ว ต่อเอาแล้ว แสดงว่ามันเป็นช่วงที่สิได้อีหลี มันเป็น ดีแบบ อยู่ดีๆก็เอาแบบนี้แหละ เอาตามนี้แหละ ที่ตกลงกันไว้ก็ปรุงกันแล้วไปที่ว่าการอำเภอ 2 วัน แม่น เสร็จเรียบร้อย เพื่อที่จะไปโอนที แล้วที่เขาเจ้าพากันพักไปเที่ยวน่ะ พวกผมบ่ได้ไปไสเลย ไปนั่งอยู่นั่นล่ะ เห็นแต่เบียร์โพด เหง้าแดดแต่พอที่ว่าเอกสารมันบ่แล้ว บ่แม่นหยังเด้ บ่ได้ไปไสเลย บัตรประชาชนเพิ่นเบิดอายุ ไปทะเบียนบ้านพ่อมี เพิ่นขายแล้วแหม ไปฮอดบัตรเบิดอายุก็ต้องแล่นไปถ่ายบัตรจังซี่แหมล่ะ บัดนี้เฮาไปถ่ายตั้งแต่เช้า มันฮอดคิวเฮาแล้ว บัตรเบิดอายุแม่นบ่ เฮาก็ต้องถ่าเพิ่นไปถ่าย ถ่ายบัตร ไปถ่ายบัตรไว้แหมเอา กรมที่ดินมันหังรอโดนเนาะ แม่น ช่วยหอย ไปขออัน บัดนี้เพิ่นถามเด้ เพิ่นจะถามเด้ ไปขอทะเบียนบ้านใหม่นั่นแหม มื้อที่สองมา บัตรเบิดอายุนี่แหม มันสิมีที่ดิน มันจะมีที่ดินต่างๆหลายๆอัน แล้วเฮาก็แล่น ต้องแล่นให้เพิ่นน่ะ เพราะว่าคนขายบ่แล่นเด้อ แต่ละคน บัดนี้ก็คือสรุปเรียบร้อยหมดทุกอย่างแล้ว แม่น เรียบร้อย ก็รอแค่แบบว่า เขาเอิ้นว่า ถมที รอม้างออกแล้วก็ถมที ต้องรื้อไหมหลังนั้น ต้อง รื้อไหม หรือรีโนเวทเอา หนูที่แรกว่าจะรีโนเวทแหละ ไปมาหนูอยากได้อีหยังแบบนั้น โมเดิร์น เฮ็ดโมเดิร์น แม่น อยากได้โมเดิร์น อยากเฮ็ดเสาใหม่ อยากเฮ็ดเสาใหม่ มันเป็นเสาปูนหรือเสาไม้ เสาปูน ปูนเบิดเลย แม่น เฮ็ดใหม่ก็ดี มันก็จะเป็นอันของเฮาเลย แม่น เฮาจะได้เฮ็ดทรงใดก็ว่ากันไป โอ้ ดีใจนำ ดีใจนำนะครับผม ดีใจดีเด้เนาะ เนาะ จะบอกว่าออกเลยปื้ม ตื้นตันตัง ตื้นตันตัง ตื้นตัน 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 เฮา ไม่คิดว่าจะมีวันนี้บ่ ก็เราไม่เคยมีบ้าน มันเร็วไปไหมนี่ ฮ้ย พ่อมันเกินคาดแหม เนาะ ความคิดหนูไกลไป เว้ากันวางนี่นี่แหม เว้ากันวางอันนี่ลับโหล่นี่แหม แม่น เออ โอ้ย ผากมึง แม่น ตอนแรกนั่นน่ะอยู่ นักข่าวเป็นนักข่าวเพิ่งมา บ่ โซกันอยู่ว่าอันเอื้อยลาบ่ได้ดีใจปานใดเด้ ลาบ่มีหม่องแขวนมันว่า ลาบ่มีเฮือน ลาอยู่ในเฮือนมากว้างเลย แล้วก็ที่แรกคุยกันไกลบ้านว่าอีกจัก 4-5 ปีบ่เฮาเก็บเงินซื้อที่ดินซื้อบ้าน แสนหนึ่งกว่าสิได้เนาะ พอได้เงินนี่เราก็นี่สิเก็บเงินซื้อที่เด้ บาทซื้อที่ได้บัด เก็บบัตรซื้อที่ แต่ว่าต้องมีฮู้จักที่ ฮู้จักการเรียงเอกสารทุกอย่างแล้วบัดนี้ ได้เป็นการเรียนรู้อีกแบบหนึ่งแล้ว มันม่วนดีเด้บัดนี้ ไปมันฮ้อน มันเอาอยู่ แต่มันก็ม่วนแหม แต่แล่นนั่นแล่นนี่นะ ดีกว่า ดีใจนำเด้อครับ ดีใจนำเด้อ ดีใจนำ ดีใจนำ กำลังรวยๆ ไปหนา ขอให้ขยันขยันต่อไป แม่นครับบัดนี้ สู้ต่อไป บัดนี้ บัดนี้ครับ นอนตื่น 2 ทุ่มมานี่ มาแล้ว มันแต่งหน้าบ่ทัน เออ โอ้ย เอา ดีใจนำ มันมีแนวสิเฮ็ดแล้วบัดนี้ สิว่าให้ฟังเด้อ เงินแสนน่ะ มันบ่แม่นหาง่ายๆ เด้ แม่น เอาอีหลี เพิ่นให้แสดงว่าเพิ่นฮักอีหลีเลย อีหลี เอาอีหลี ย่างจนขาลีบ แม่น ย่างไปใส่ขาลีบ กูเลยว่าแม่จักรพันธ์ทางเอ้ย เวลาดีใจ เพื่อนแม่น เพราะว่า แล้วแต่กี้เฮาก็บ่มีเนาะ พอเฮามีเฮาก็ดีใจบักคักเลย เพราะแต่ก่อนเฮาก็อยู่มาก็เป็นซื้อมูลข้าวเนาะ มูลข้าว บัดนี้มันมี FC เพิ่นไปตัดคลิปวิดีโออันในติ๊กต็อกให้เบิ่งแม่น เห็นแล้วหนูสิไห้แม่ หนู นึก ก็เลยว่า ป๊าด เฮาบ่ได้ขนาดนี้ คือบ่ธรรมดาอีหลี เออ หนูนึกถึงตอนที่บ้านเจ้าของมันเก่าๆ แม่น ผุๆ ลง เวลาย่างแฮงก็บ่ได้ หัวสิสาก บัดนี้ อีหลี บัดนี้ก็ใจฟูก็สิคิดใจเฮือนเด้อบัดนี้ แม่น เฮ็ดเอาส่งให้น้อง เออ อีหลี เออ ตอนนี้ก็ยังคิดเลยแบบ เฮาต้องถ่าย เอา แม่น ปิดวงก็ยกเสาบัดนี้ แม่น เก็บเงิน ร่ำรวย ร่ำรวย คันบ่มี เอาดินเขา คันเงินบ่พอก็ยืมนี่ อันนี้มันได้ ดี พอละ ยืมแล้วเนาะ ยืม เอาแล้ว คุกเข่าแล้ว เออ นั่น เดี๋ยว เสี่ยบี้ว่า ให้เราขายรถเบนซ์ก่อน เดือนหน้า อุ้ย แต่ว่า มันสิมีคนได้เสียเงินให้อุ๋งอิ๋งเด้ 1,000 เป็นหยัง โอ้ย ก็เอกสารมาแล้วเด้อ มันถ่วงกระเทาอิงก็ต้องรถข่อยยังบ่ฮู้เลย ว้าว จริงเหรอ เอาจริง เจ้าท่องว่าจังได๋ ผมว่า เอา คันมันแล้วมื้อนี้ มันแล้วทั่วเด้อ ของคาถาอุ๋งอิ๋ง อุ๋งอิ๋ง อุ๋งอิ๋ง คันแม่นเขาท่องแล้วมื้อใดมื้อนี้ปุ๊บ ข่อยให้เลยมาเลย มื้อสิ้นเดือนข่อยสิให้ 1,000 ก็แล้วอีหลีอะ เออ ก็ได้อีหลี อันนี้ก็ส่งเอกสารมา เอ้า แล้วอีหลีติ ก็เลยเป่าแล่นเข้าไป ก็ได้อีหลีเลย ไอ้พอมันมีอุปสรรคอีหลีเด้ เตรียมเอกสาร 3 มื้อเนาะ บ่แล้วเนาะ แม่น มันต้องมีปัญหาแบบบ่น้อยก็หลายสิมาตัด ติดขัด ติดขัดตลอด เจ้าบ้านบ่รู้เรื่องหยังเลย บัดสิแล้วก็แล้ว เอาแบบงงๆ พอแล้วล่ะติจังซี่แหม บ้านหลังนั้นบ่มีคนอยู่บ่ บ่ บ่ เพิ่นนั่น เพิ่นสิ แม่นเรียบร้อยแล้ว เพิ่นสิไปอยู่อุบล แต่ว่าจริงๆ มันอยู่ได้อยู่ มันเห็น โอ้ย เฮ็ดเอาใหม่ดีกว่า เอ้า สรุปแล้วดีใจกับลูกสาวเบียร์กับบาสนะครับ ให้ขยันขยัน ขอให้เจริญเจริญรุ่งเรือง เฮงเฮงปังปังต่อไป โอ้ย อย่าลืมเด้อ ที่บอก เบียร์ เบียร์ ซื้อเลข 04 นี่เด้อ เอ๊ะ ฝากเอาไว้พี่น้อง เออ จ้ะ ซื้อแน่ 04 น่ะ เอ้า พ้อกันคลิปหน้าครับผม ค่ะ ขอบคุณค่ะ คลิปนี้ฝากไว้ส่ำนี้ก่อนนะคะพี่น้อง สวัสดีค่ะ